นี่คือภาพบรรยากาศบริเวณหนองหาน สกลนครในหม่องนี้ ตอนแลงใกล้ค่ำ มื้อนี้ผู้ข้ามาเห็นเขาเจ้าพายเฮือ พายเฮือ จักเจ้าพายไปไสได้นี่ หลายคนได้พายเฮือนี่ ตอนแลง ตอนแลงใกล้ค่ำได้ นี่นะภาพบรรยากาศเขาเจ้าพายเฮืออยู่บริเวณหนองหาน สกลนครล่ะนี่ ตอนแลง ตอนแลงเนาะ ตะเว็นใกล้สิตกไป นี่นะภาพบรรยากาศตอนแลงใกล้ค่ำอยู่หนองหาน หนองหานพี่น้อง หนองหาน สกลนครล่ะนี่ ตอนแลงใกล้ค่ำ วันนี้ผู้ข้าปาดคำผสม เอาภาพบรรยากาศบริเวณหนองหานนะพี่น้อง นี่หนองหานล่ะนี่ มาพ้อเขาเจ้าพายเฮือนะ พายเฮือ พายเฮือตอนแลง นี่คือภาพบรรยากาศหนองหาน หนองหาน สกลนคร บ้านเฮาล่ะนี่ นี่ภาพคนพายเฮือ พายเฮือตอนแลงใกล้สิค่ำแล้วนี่ เจ้าพายเฮือ พากันพายเฮือเลย เจ้าพายเฮือเล่นเบิ่งแล้วนี่ นี่ภาพบรรยากาศตอนแลงใกล้สิค่ำ ตะเว็นใกล้ตกแล้วนี่ ภาพบรรยากาศผสมเนี่ย เอาภาพบรรยากาศสวยงามมาให้เบิ่งนะ ตะเว็นใกล้ตกแล้วนี่ อยู่หนองหาน นี่นะภาพเขาเจ้าพายเฮือพี่น้อง พายเฮือ พายเฮือ หลายคนนะ นี่เริ่มพาย เริ่มพายแล้ว ภาพเขาเจ้าพายเฮือ เจ้ามาซ้อมพายเฮือหรืออะไรก็บ่รู้นะ นี่ภาพบรรยากาศตอนแลงใกล้สิค่ำ เขาเจ้าพายเฮือนะ นี่ สงสัยสิซ้อมพายเฮือ มันสิมีงานแข่งเฮือบ่ นี่เขาเจ้าก็มาซ้อมพายเฮือ ตอนแลงใกล้ค่ำนะ พาปาดคำผสมเอาภาพบรรยากาศเขาเจ้าซ้อมพายเฮือมาให้เบิ่งแล้วมื้อนี้ อยู่บริเวณหนองหานล่ะนี่ หนองหาน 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 สกลนครล่ะ ตอนแลงใกล้ค่ำ ภาพบรรยากาศเขาเจ้ามาซ้อมพายเฮือนะ หลายคนอยู่เด้ เขาเจ้าซ้อมพายเฮือนี่ ตะเว็นใกล้สิตกเลย ตะเว็นสวยงาม กำลังสิตก อยู่หนองหาน เมืองสกลนครล่ะนี่